ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަޑައިގެން ތިއްބެވި ހުރިހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެއަކީ ވަރަށްވެސް ޚާއްޞަ ރެއެއް. އާދެ، މީރާއަށް 5 އަހަރު ފުރިގެން ގޮސް، މީރާއިން މިވަނީ މި 5 އަހަރު ތެރޭގަ ވަރަށް ސާބިތުކަމާއެކީގަ އަޅުމެންގެ އިޤްތިޞާދުގަ އުފެދޭ ނުވަތަ މުޅި ޖީޑީޕީގެ، މުޅި ދުނިޔޭގެ އެހެން ގިނަ ގައުމުތަކަށް ބެލިނަމަވެސް، ޖީޑީޕީގެ އުފެދޭ ނުވަތަ އަޅުމެންގެ ގްރޮސް ޑޮމެސްޓިކް ޕްރޮޑަކްޓުން ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް ޓެކްސް ގޮތުގަ ނަގާ، އަދި ޓެކްސް ގޮތުގަ ނެގުން އެކަންޏެއް ނޫން، ވަރަށް އެފިޝަންޓްކޮށް، ވަރަށް މަސައްކަތާ ހިންމަތާ އެކީގަ، އަދި ހަމައެހެންމެ އެތައް ގޮންޖެހުމަކާ އެކީގަ ވެސް އަޅުމެންނަށް މިދަނީ މީރާގެ ހިދުމަތްތައް ފެންނަމުން. އެހެންވެ މިރޭ މީރާގެ ހިތްވަރުގަދަ ކޮމިޝަނަރ ޖެނެރަލަށާ އަދި ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލް، ބޯޑް މެމްބަރުން އަދި ހީވާގި ހިދުމަތްތެރި އަދި އަޅުން ދަންނަވާލާނީ ވަރަށް ޑިސިޕްލިން އަދި ވަރަށް އެފިޝަންޓް މީރާގެ ހުރިހާ މުވައްޒަފުންނަށް 5 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ވަރަށް އުފާވެރި މަރުޙަބާޔާ ތަހުނިޔާ ދަންނަވާލަން. އާދެ، މީރާއާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު، އަދި ހާއްސަކޮށް ޓެކްސްއާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، ހަމަގައިމުވެސް އަޅުގަނޑަކީ މި މުނާސަބަތުގަ ވާހަކަ ދެއްކުމަށް އަޅުން ދެކޭ ގޮތުގަ ހަމަ ވަރަށް ރަނގަޅު މީހެއް. އާދެ، އަޅުންގެ ވިޔަފާރިން ޖަމިއްޔާގަ އަޅުން ހޭދަކުރި ދުވަސްތަކުގަ ވިޔަފާރިވެރިންގެ ހައްގުގަ ހަގީގަތުގަ އަޅުގަނޑާ މީރާ ދިމާވެ ވަރަށް ގިނަ މީޓިންތަކުގަ، ޓެކްސްތައް ތައާރަފް ކުރަން އުޅުނު އެކި މަރުހަލާތަކުގަ، އަދި ހަމައެހެންމެ އަޅުން ހަނދާން އެބަހުރި މީރާޔާ، މީރާގެ ބޭފުޅުންނާ ލޯޔަރުންނާ ހައިކޯޓުން ވެސް ޖީއެސްޓީ ކަންތަކުގަ އަޅުގަނޑު ދިމާވި ހަނދާންތައް. އަދި އޭރުގަ ޖީއެސްޓީއާ އަޅުމެން ކޯޓަށް ދިޔައީކީ އެއްގޮތަކަށް މީރާ ގޮވައިގެނެއް ނޫން. ވިޔަފާރި ޖަމިއްޔާއިން އޭރުގަ ވިޔަފާރިވެރިން ކޯޓަށް ދިޔައީ ޖީއެސްޓީއާ އިމްޕޯޓް ޑިއުޓީއާ އެއްކޮށް ނަގަން އުޅޭތީ. އެހެން ނަމަވެސް، އޭރުގެ ސަރުކާރު އެކަން އަޅުމެންނަށް ސަމާލުކަމަށް ގެނެވި، އެބޭފުޅުން ޖީއެސްޓީ އިމްޕްލިމެންޓް ކުރުމާ އެކީގަ އެފަހަރު ޑިއުޓީ އުވާލެވިގެން ދިޔަ. އަޅުން ހަމަ އޭރު ފާހަގަކޮށްލަން ހައިކޯޓުގެ މީރާގެ ޖަސްޓިފިކޭޝަންތަކަށް އަދި ހަމައެހެންމެ މީރާއިން ދައްކަމުންދިޔަ ރިވެތި މިސާލު އޭރު އަޅުން ފާހަގަކުރަން. ކާރިން މަސައްކަތްކޮށްލަން ލިބުމަކީ އަޅުން ދެކޭ ގޮތުގަ އަބަދުވެސް އެބައެއްގެ ފެންވަރަށް އަދި އެބައެއްގެ އަޒުމް އަބަދުވެސް އަންދާޒާ ކޮށްލަން ލިބޭ ފުރުސަތެއް. އެހެންވެ، އަޅުގަނޑަކީ މީރާއާ އެކި ހާލަތްތަކުގަ އެކި ގޮތްގޮތަށް ދިމާވެ، ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަން ޖެހިފަ ހުރި މީހެއް. އަޅު ފާހަގަކޮށްލަން ޓޫރިޒަމް މިނިސްޓްރީގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑާ މީރާއާ އެކީގަ މަސައްކަތްކޮށްގެން ވަރަށް ގިނަ އަދަދެއްގެ ޓެކްސް އަދަދުތައް ވަނީ ދައުލަތަށް ލިބިފަ. އަދި ހަމަ އަޅުން ފާހަގަކޮށްލަން މި މަސައްކަތުގަ އަޅުމެންގެ ތަޖުރިބާކާރު ފިނޭންސް މިނިސްޓަރ ޖިހާދަކީ ވެސް އެންމެ ކުރީގެ އެބޭފުޅާ ވަޒީފާ ފެއްޓެވީ ވެސް އޭރުގެ ޓެކްސް އޮތޯރިޓީ. މިހާރު އެބޭފުޅާގެ މި ޓެކްސް ކަލެކްޓް ކުރުމުގެ ނިޒާމް މިވަނީ މިނިވަން މުއައްސަސާއަކަށް. އަދި މިނިވަން މުއައްސަސާތަކަށް އަޅުމެންގެ ގާނޫނު އަސާސީންނާ ގާނޫނުތަކުން ތަން މި ދެނީ އެއްވެސް ބައެއްގެ މޫނަކަށް ކަނދުރާއެއް ނުބަލާ، އެ ނަގަން އޮތް ޓެކްސެއް ނެގުން. އާދެ، އެގޮތުގެ މަތީގަ ހިފައްޓާތަން ވަރަށް ސާބިތުކަމާއެކީ އަޅުގަނޑަށް މީރާއިން ފެނޭ. އެހެންވެ އަދިވެސް އެއްފަހަރު މީރާގެ ކޮމިޝަނަރ ޖެނެރަލް ޔަޒީދަށާ އަދި އެބޭފުޅާގެ ޓީމަށް އައްސަރި ބަހުން ސާބަސް ދަންނަވަން. އާދެ، ކޮންމެ ގައުމެއް ވެސް އެ ގައުމެއްގެ އިންޖީނަކީ އިޤްތިޞާދު. އިޤްތިޞާދީ ހަރަކާތްތައް. އަދި އިޤްތިޞާދީ ހަރަކާތްތަކަކީ ކޮބާތޯ؟ އަދި އިޤްތިޞާދީ ހަރަކާތްތަކަކީ ވިޔަފާރިތައް، ޕްރައިވެޓް ސެކްޓަރ. ޕްރައިވެޓް ސެކްޓަރަކީ އަޅުމެންގެ ދިރުން. އެ ގައުމެއްގަ ޕްރައިވެޓް ސެކްޓަރ ނެތިއްޔާ، ނުވަތަ އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގާނެ ފަރާތްތަކެއް ނެތިއްޔާ، އެ ރިސްކް ނަގަން ނުކެރެންޏާ، އެ ގައުމެއްގަ އޮންނާނީ ކޮން ދިރުމެއްތޯ؟ އަދި އެ ގައުމެއްގަ ޓެކްސް ކުރާނީ ކޮންބައެއް އަތުންތޯ؟ އާދެ، ހަމަގައިމުވެސް އަޅުގަނޑަށް މި ގައުމަށް އައި އިޤްތިޞާދީ ބަދަލުތަކާ އަދި އިޤްތިޞާދަށް އައި ގޮންޖެހުންތަކު ތެރޭގަ މަސައްކަތްކޮށްދޭން ދިއުން މީހަކަށް ވީތީ. އަދި ރައީސް ޔާމީނާ އެކީގަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތްކުރަން ލިބުނު މީހަކަށް ވީތީ. އަޅުގަނޑަށް ފާހަގަވާ އެންމެ ހާއްސަ ކަމަކީ، ރައީސް ޔާމީނަށް އަންދާޒާ ކުރެވޭ މި ގައުމުގެ ޕްރައިވެޓް ސެކްޓަރގެ ރޯލް. އާދެ، އެއްވެސް ގައުމެއްގަ، އެ ގައުމެއްގަ ޕްރައިވެޓް ސެކްޓަރގެ ރޯލް އޮޅި ނުވަތަ އަޅުމެންނަށް ފެނޭ މިއަދުވެސް ވަރަށް ގިނަ ބޭބޭފުޅުން، އަދި ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން ސިޔާސީ ފަރާތްތަކުން އެބޭބޭފުޅުން ފާޅުކުރައްވާ ހިޔާލުތައް، އާދެ، ޕޯޑިއަމްތަކުގަ ވިޔަސް، އަދި ޓްވިޓަރގަ ވިޔަސް، އަދި ފޭސްބުކްގަ ވިޔަސް، ވަރަށް ފަސޭހަ، ވަރަށް ރުޅިވެރިކަމާއެކީގަ އަޅުގަނޑަށް ފެނޭ ވިޔަފާރިވެރިންނާ ދިމާލަށް އެއްޗިހި ކިޔާ. އާދެ، ކޮން ހައްގެއްތޯ އަޅުން ދަންނަވާލާނެ ވިޔަފާރިވެރިންނާ ދިމާލަށް އެއްޗިހި ކިޔުން އޮތީ؟ އަޅުމެން ގައުމަކީ މިއަދާ ހިސާބަށް ވެސް އަދި އިންކަމް ޓެކްސް ނެގޭ ގައުމެއް ނޫން. މި ގައުމުގަ އަޅުމެންގެ މިތާނގަ ނެތް އަޅުމެން ދެކޭ ގޮތުގަ ޕްރައިވެޓް ސެކްޓަރ ނޫން އެއްވެސް ފަރާތެއް، އަޅުން މި ދަންނަވަނީ އިޤްތިޞާދީ ހަރަކާތް ހިންގާ ފަރާތެއް ނޫން އެހެން ފަރާތެއް ދިވެހިރާއްޖޭގެ ޓެކްސެއް ނުދައްކާ. އެހެންވެ، އަޅުގަނޑުމެން ބަނދަރެއް ހެދިޔަސް، އަޅުގަނޑުމެން މިސްކިތެއް އެޅިޔަސް، އަދި އަޅުމެން ކޮންމެ ފަދަ ކަމެއް ދައުލަތުން ކުރަންޖެހުނަސް، ދައުލަތުގެ މުސާރަޔާ ހުރިހާ އެއްޗެއް މި ދެވެނީ އެ އިޤްތިޞާދީ ހަރަކާތް ހިންގައިގެން އެބޭފުޅުން އަތުން އެ ނެގޭ ޓެކްސުން. އެހެންވެ، އަޅުގަނޑު އެބަ ޖެހޭ މިއަދު މި ގައުމުގަ ޕްރައިވެޓް ސެކްޓަރ އެޑްމަޔަރ ކުރަން، އެބޭފުޅުން އެ ކުރާ ހިތްވަރަށް ސާބަސް ދޭން. އާދެ، މި ގައުމުގަ ހުރި ފަޅު ރަށްތައް ނުވަތަ ފަޅުރަށެއް އަދި މީހަކަށް ލިބުނަސް، އެ ފަޅުރަށުން އާމްދަނީއެއް ނުހޯދޭ. އެތައް ބައިވަރު އިންވެސްޓްމަންޓްތަކެއް ހަދަން ޖެހޭ. އާދެ، މި ގައުމުގަ އެބޭފުޅުންގެ ފަޅުރަށުގަ ކަރަންޓު ވެސް އުފައްދަން ޖެހޭ، ފެން ވެސް އުފައްދަން ޖެހޭ. އަދި އެހެން ގައުމުތަކުގެ ހޮޓަލަށް އަންނަ މުވައްޒަފުން އެ ހޮޓަލަކު ނިދާ، އެ ހޮޓަލުގަ ކައިބޮއެ ފެންވަރާ މި ހުރިހާ ކަމެއް ނުކުރާނެ އެހެން ގައުމުތަކުގަ. އެހެނަސް މިއަދުގެ އިޤްތިޞާދުގަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ މި ތިއްބެވި ޓޫރިޒަމް ބޭފުޅުންނަށް ދިމާވި ޗެލެންޖެސްތަކު ތެރޭ އެބޭފުޅުންނަށް އެ ހުރިހާ ޗެލެންޖެއް ތެރޭގަ އަދި އޭރުގަ ރަށްތައް ދެވިގެން ދިޔައީ 5 އަހަރަށް، 10 އަހަރަށް، 12 އަހަރަށް. އެވަރަށް ދެއްވިއިރު، އެހާ ކުރު މުއްދަތަކަށް ދެއްވިއިރު ވެސް، އަމިއްލަ ރިސްކު ނަގާ، 12 މިލިއަން، 15 މިލިއަން، 20 މިލިއަން، އެތައް މިލިއަނެއް އޭރު ވެސް އިންވެސްޓް ކުރަން ކެރުނު އަޅުގަނޑުމެންގެ ދިވެހި ދަރިންތަކެއް ތިބީތީ، މިއަދު އަޅުމެންގެ އިޤްތިޞާދުގަ އަދިވެސް އަޅުމެންގެ އަމިއްލަވަންތަކަމެއް މިއަދުވެސް މި އޮތީ. އާދެ، ދިވެހި އިންވެސްޓަރުން އޭރުގަ ނެތްނަމަ، ހިތްވަރު ނުކުރިނަމަ، އަޅުމެންގެ ޓޫރިޒަމް އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކީގަ މިއަދުވެސް ދަންނަވަން ކެރޭ، މިއަދުވެސް މިހިސާބަކަށް ނައިސް، އަޅުމެންގެ އިޤްތިޞާދުވެސް މިހިސާބަކަށް ނައިސް. އެހެންވެ މިއަދު އަޅުމެން ޝުކުރު އަދާ ކުރަން ޖެހޭ، އަދި ޔުނިވާސަލް ގްރޫޕަށް ބަލާލި ކަމުގަ ވިޔަސް، ޗަމްޕާ ބްރަދާސް ނުވަތަ ކާސާ ހޯލްޑިންގްސް، ވިލާ ގްރޫޕް ވިޔަސް، އަދި ސަންޝިޔާން ގްރޫޕް ކަމަށް ވިޔަސް، އަދި ހަމަ އެހެންމެ ދިވެހި އެތައް ކުންފުންޏަކަށް ބަލާލި ކަމުގައި ވިޔަސް، އެބޭބޭފުޅުން އެ ރިސްކު ނުނެންގެވި ނަމަ، ނުވަތަ އެބޭބޭފުޅުން އެ މަސައްކަތް، އެ ބުރަ މަސައްކަތް ނުކުރެއްވި ނަމަ، އަޅުމެންގެ އިޤްތިޞާދު މިހާ ފުޅާވެގެން އައިސްތޯ؟ އަޅުމެންގެ ކޮން އިޤްތިޞާދީ ހަރަކާތްތަކެއްތޯ އޮންނާނީ؟ ނުވަތަ އަޅުމެން އަދިވެސް ތިބޭނީ މުންޑުގަތޯ؟ ނުވަތަ އަޅުމެން ތިބޭނީ މިއަދު އައިފޯން ހިފައިގެން ކޮންމެ ބޭފުޅެއްވެސް ޓްވީޓް ކުރައްވަންތޯ؟ ފޭސްބުކްގަތޯ ތިބޭފުޅުން އުޅުއްވާނީ؟ ނުވަތަ އަޅުމެންނަށް އަދިވެސް ޖަޒީރާ ގިނަ ގައުމުތަކުގަ އިންޓަނެޓް ހިދުމަތް ނުލިބި، ފެނުގެ ހިދުމަތް ނުލިބި، އަޅުގަނޑު ދަންނަވަން އަދި އަޅުގަނޑުމެން އެންމެ ތަރައްގީ ވީއެކޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދުވެސް އެންމެ ފުރަތަމަ ފިޔަވަޅަކަށް ނަމަވެސް، އަޅުގަނޑުމެން އަޅުގަނޑު ގޮވާލަން ހުރިހާ ސިޔާސީ ފަރާތްތަކުން ވެސް ރައްޔިތުންނަށް އޮޅުވާނުލާ، އިޤްތިޞާދީ ހަރަކާތް ހިންގާ، ރިސްކު ނަގާ، އެބޭފުޅުން ވަޒީފާތައް އުފައްދާ، އަދި ގައުމަށް ޓެކްސް ދައްކާ ފަރާތްތަކަށް އިޙުތިރާމް ކުރަން. އެހެންވެ އަޅުގަނޑު ހަމަ މިރޭ އަޅުން ކުރާ އިލްތިމާސަކީ އަޅުން ހުއްޓާލަން ވެއްޖެ ސިޔާސީ ގޮތުން މިކަހަލަ ވާހަކަ ދެއްކުން. އާދެ، އެހެން ގައުމުތަކުގަ ވެސް ވަރަށް ގިނައިން އުޅޭ މިކަހަލަ ވާހަކަ ދައްކާ ބޭފުޅުން. އެ ބޭފުޅުންނަށް އެ ގައުމުތަކު ކިޔަނީ ވާތުފިޔައިގެ މީހުން. އާދެ، ލެފްޓިޝް ނުވަތަ ވާތުފިޔައި ގޮސް ބުރަވެފަވާ މީހުން. ވާތުފިޔައިގެ ބޭފުޅުންނަށް ވަރަށް ފަސޭހަވާނެ ވާހަކަ ދައްކަން. އެބޭބޭފުޅުން ތިބޭފުޅުންނަށް އައިޑެންޓިފައި ވާނެ. އެބޭފުޅުން ދައްކާ ވާހަކައިގަ އަބަދު ދައްކާނީ ކީއްވެހޭ މި ގައުމުގަ މިވެނި ހިދުމަތެއް ނެތީ؟ ކީއްވެހޭ މިވެނި ކަމެއް ނެތީ؟ ކީއްވެހޭ އެންމެނަށް ކޮންމެ މީހަކަށް އެޕާޓްމަންޓެއް ނެތީ؟ އެކަމު އެ އެޕާޓްމަންޓް ހަދާނެ ގޮތެއް އެބޭފުޅުންނަކަށް ނޭނގޭނެ. އެ އެޕާޓްމަންޓް ހަދަން ހޯދަން ލާރި ހޯދަން ޖެހޭނެ ގޮތެއް ނޭނގޭނެ. އަދި ހަމަ އެންމެ ފަހުން ބަލާލާއިރުގަ އެބޭފުޅާޔަކީ ވެސް މި ގައުމަށް އެއްވެސް އިޤްތިޞާދީ ހަރަކާތެއް ނުހިނގާ ތާނގަ އެއްވެސް ޓެކްސެއް ދައްކާ ފަރާތަކަށް ނުވާނެ. އެހެނަސް ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑަށް ވަރަށް ފަސޭހަ ކަމެއް. އެހެން އަޅުގަނޑަށް ވާހަކަ ދައްކާލެވިދާނެ، މިވެނި ކަމެއް ކީއްވެހޭ ނެތީ، އެވެނި ކަމެއް ކީއްވެހޭ ނެތީ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެ ވާހަކަ ދައްކާ ބޭފުޅާ މި ގައުމަށް ބަދަލެއް ގެނައުމަށްޓަކާ، މި ގައުމުގެ އިޤްތިޞާދު ބިނާކުރުމަށްޓަކާ ކޮން މަސައްކަތެއްތޯ އެ ކުރެއްވީ؟ އާދެ، އެހެންވެ، އަޅުގަނޑުމެންގެ ގައުމު ފުރަތަމަ އަމާޒަކަށް ހިފާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަރުކާރާ އަޅުގަނޑުމެންގެ ޕްރައިވެޓް ސެކްޓަރާ ގުޅިގެން މިކުރާ މަސައްކަތުން ހަމަ ގައިމުވެސް ކުރިއެރުންތައް ހޯދަން. އަޅުން ފާހަގަކޮށްލަން ޖެހޭ މިއަދުވެސް އަޅުގަނޑުމެންގެ 50 އަހަރު ފުރިގެން ދާއިރުގަ، ދިވެހިރާއްޖެއަށް މިނިވަންކަމަށް 50 އަހަރު ފުރިގެން ދާއިރުގަ، އަޅުން ހަނދާން އެބަހުރި 2012ގަ އަލަށް މިނިސްޓަރުކަން ލިބިގެން އަޅުގަނޑުމެން ހަވާލުވެ، ބަޖެޓް ބަލާލިއިރުގަ އަޅުގަނޑުމެން ދަރާ އެތައް ދަރަންޏެއް އޮތްތަން އަޅުން ދެކުނީ. އަޅުގަނޑު ދެކުނީ ބޭރު ގައުމުތަކަށް ބޮންޑުތައް ދައްކާ ނުދައްކައިފިއްޔާ އަވަސް އިންތިހާބަކަށް ގޮވާލާ، އަޅުގަނޑުމެންގެ ފުންނާބު އުސް އެތައް ބޭފުޅުންނެއް، އެތައް ސިޔާސީ ބޭފުޅުންނެއް ކަރުނަ އަޅާ ރުއިތަން ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެލޮލުން ދެކުނީ. އާދެ، އަޅުގަނޑުމެން ގައުމެއްހެން މަސައްކަތް ކުރަން ބޭނުމިއްޔާ އަޅުމެން އަމިއްލަ ފައިމައްޗަށް ތެދުވަން ޖެހޭ. އަޅުމެން މިނިވަންކަން ބޭނުމިއްޔާ އަޅުމެން ފުރަތަމަ އިޤްތިޞާދީ ގޮތުން މިނިވަން ވާން ޖެހޭ. އަޅުން ހަނދާން އެބަހުރި އަޅުގަނޑުމެން ބޭރު އޮތް ގައުމުތަކަށް ދައްކަން ހުރި ބޮންޑުތައް އަޅުމެން ދެއްކީކީ ބޭރު ފަރާތެއްގެ އެހީއެއް ހޯދާނެ ނޫން އަނެއްކާވެސް. އަޅުމެން ބޮންޑުތައް ދެއްކީ ދިވެހި ވިޔަފާރިވެރިން އެކި ގޮތްގޮތުން އެބޭފުޅުންނަށް ކޮންވިންސް ކޮށްދީގެން އެބޭފުޅުން އަތުން ޓީބިލްސްއާ އެކި ގޮތްގޮތުން ގަނެގެން އޭރުގެ ދަރަނި ފުއްދާ މިއަދު އެ އަޅުމެންގެ އިޤްތިޞާދު އަރަނިވެ އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ ރިޒާވަށް ބަލާލީމަ އަޅުމެން އެބަ ފެނޭ އަޅުމެންނަށް އިޤްތިޞާދު ދަންނަ އިޤްތިޞާދު ހިންގަން އިނގޭ ވެރިޔަކު. އާދެ، ރައީސް ޔާމީންގެ އިޤްތިޞާދީ ސިޔާސަތުތައް ހިނގާތަން އެބަ ފެނޭ އަޅުމެންނަށް ހަމައެކަނި ފޮރިން އެކްސްޗޭންޖަށް ބެލިކަމުގަ ވީނަމަވެސް. އެހެންވެ އިޤްތިޞާދަށް މުހިއްމުކަން ދޭ، އަޅުމެން ޕްރައިވެޓް ސެކްޓަރ ފުޅާ ކުރަން ކެރޭ، އެބޭފުޅުންނާއެކީގަ މަސައްކަތް ކުރަން ކެރޭ ލީޑަރަކަށް މިއަދު އަޅުގަނޑު ކާރީގަ މަސައްކަތް ކުރުމަކީ އަޅުން ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ލިބޭ ފަޚުރެއް. އަދި ހަމައެހެންމެ އެބޭފުޅާގެ ސިޔާސަތުތަކަކީ ކޮންމެ ދުވަހަކު ހެނދުނު ބަދަލުވާ ސިޔާސަތުތަކެއް ނޫން. ކޮންމެ ދުވަހަކު ހެނދުނު ތެދުވެ، އެ ސިޔާސަތުތައް ބަދަލުވެ، މި ސިޔާސަތުތައް ބަދަލުވެ، މިއަދު ސްޕާ ބަންދުކޮށް، އަނެއްދުވަހު އަނެއްތަނެއް ބަންދުކޮށް ކުރާނެ ބޭފުޅެއް ނޫން ހަމަގައިމުވެސް އެބޭފުޅާއަކީ. އަދި މިއަދު ސަރުކާރަކީ އަޅުގަނޑުމެންގެ އިރާދަކުރެއްވިއްޔާ ޓެކްސްގެ ނިޒާމްތައްވެސް، ޓެކްސް މަތިކުރާ ރޭޓްތައްވެސް، އެކަންތައްތަކަކީ ހަރުދަނާ ގޮތެއްގަ ނޫނީ އަޅުގަނޑުމެން ނުކުރާނެ ވާހަކަ ފުރިހަމަ ޔަގީންކަން. އަދި ޓެކްސް ޕޭޔަރުންވެސް ދަންނަވާ. އަދި ހަމަ އަޅުން ވާހަކަ ނިންމާލަމުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަށް ގްރީން ޓެކްސް ވެސް މިއަދު މިވަނީ މި ގައުމަށް ތައާރަފް ކުރެވިފައި. ގްރީން ޓެކްސްއަކީ ހަމައެކަނި ރިސޯޓްތަކުން ދައްކާ ޓެކްސްތަކެއް. އެބޭފުޅުން އެ އެއްބަސްވީ، އެބޭފުޅުން ގަބޫލު ކުރޭ ކުދި ވިޔަފާރިތަކުގަ، މިސާލަކަށް ގެސްޓް ހައުސް ވިޔަފާރި ގްރީން ޓެކްސް ނަގަން ނުޖެހޭކަން. އާދެ، މިވެސް އަޅުން ދެކޭ ގޮތުގަ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ތިއްބެވި ބޭފުޅުން މި ގައުމަށް ދައްކެވި މިސާލެއް. އެބޭފުޅުން މި ގައުމުގެ އިޤްތިޞާދެއް ލީޑް ކުރައްވަނީ، އަދިވެސް ލީޑް ކުރައްވާނެ. އަދި އަޅުން ދެކޭ ގޮތުގަ މި ގައުމުގެ އިޤްތިޞާދު ފުޅާވެ، އެތައް ބައިވަރު ބޭފުޅުންނެއް މި ގައުމުގެ އިޤްތިޞާދީ ދުވެލީގަ ބައިވެރިވާނެ. އާދެ، އެއީ އަޅުގަނޑުމެންގެ އަޒުމަކީ، އެއީ އުއްމީދަކީ. އަޅުގަނޑުމެންގެ ޗެލެންޖަކީ ޓެކްސް ދައްކާނެ ގިނަ ފަރާތްތަކެއް އުފައްދާ، ޓެކްސް ގިނަގިނައިން ލިބުން. އާދެ، ޓެކްސް ގިނަގިނައިން ލިބުމަކީ ހަމަގައިމުވެސް ދައުލަތަށާ އަދި ދިވެހި ރައްޔިތުންނަށް އެދެންޖެހޭ ހިދުމަތްތަކާ ހުރިހާ ކަމެއް ފޯރުކޮށްދިނުމުގަ ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ ގައުމަށް ކުރިއެރުން ލިބިގެން ދާނެ. އާދެ، އަޅުން ދަންނަވާލަން ބޭނުން އެންމެ މުހިންމު ވާހަކަޔަކީ، ޓެކްސް އަޅުގަނޑުމެންނަށް ލިބުމެއް ނޫނޭ މުހިންމީކީ، އެ ޓެކްސްއަށް ލިބޭ ފައިސާ އެންމެ ބޭނުންތެރި ގޮތެއްގަ ބޭނުން ކުރުން. ދިގު މުއްދަތަށް އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންވާ އިންފްރާސްޓްރަކްޗަރއަށް، އާދެ، އަޅުގަނޑުމެން ހަމައެކަނި މުސާރައަށާ ދައުލަތުގެ ރިކަރަންޓް ހަރަދު އޭތި ހަރަދުކޮށްލުމުގެ ބަދަލުގަ އިރާދަކުރެއްވިއްޔާ ރައީސް ޔާމީންގެ ސިޔާސަތަކީ އަޅުގަނޑުމެންގެ ގައުމަށް ކުރިއަށް ބޭނުންވާ 21 ގަރުނުގެ އިންފްރާސްޓްރަކްޗާތައް މި ގައުމުގަ ބިނާކޮށް، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއަރުވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު މީރާގެ ހުރިހާ މުވައްޒަފުންނަށާ ހީވާގި ވެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.